พุทธัง พระยอดแก้วพระพุทธเจ้าเกิดแล้ว อิติปิโส ภะคะวา พระธัมมัง พระยอดแก้วพระธรรมเจ้าเกิดแล้ว อิติปิโส ภะคะวา พระสังฆัง พระยอดแก้วพระสังฆเจ้าเกิดแล้ว อิติปิโส ภะคะวา 10 นิ้วกราบแนบใต้ไหว้สาปารมีธรรมในครูบาอาจารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการทุกรูปทุกตน ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้าจงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตังสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ รายการนี้นำเสนอโดยอาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน ก็ได้น้อมนำเอารายการนี้มาสาธยายสาธก ยกเอาสิ่งละอันพันละน้อย อันเป๋นความฮู้ อันเป๋นความใฝ่เฮียน อันเป๋นความตี้ครูบาอาจ๋ารย์แนะนำพร่ำสอน มาเป๋นปฏิการะตอบบุญแตนคุณข้าวน้ำ กับบรรดาญาติโยมสาธุชนตี้ตั้งใจ๋ฟังอยู่ตางบ้าน เบื้องแรกนี้จะได้นำปาญาติโยมปากั๋นกราบพระ แล้วก็ไหว้พระ แล้วตลอดจ๋นสวดมนต์บางบทหื้อเป๋นมงคล แล้วก็จะได้เข้าสู่ช่วงแห่งก๋านเตสนาธรรม คืนวันนี้ก็จะได้น้อมนำเอาธรรมะ เรื่องฮักษาตั๋วรอดเป๋นยอดดี มาเตสน์มาเตสนา บรรดาญาติโยมตี้ตั้งใจ๋อยู่ถ้าดาฟัง ตั้งอกตั้งใจ๋กราบ กราบ กราบ พระผู้มีพระภาคเจ้าอรหันตสัมมาสัมพุทธเจ้า ผู้เป๋นบรมศาสดาของเฮาต้านตังหลาย พระองค์ทรงไว้ซึ่งพระปัญญาคุณ ตรัสรู้ดี ตรัสรู้ชอบ ตรัสรู้ด้วยพระองค์เอง ทรงไว้ซึ่งพระบริสุทธิ์วิสุทธิคุณ ทรงบริสุทธิ์หมดจดจากกิเลสเครื่องเศร้าหมองตังหลาย ทรงไว้ซึ่งพระมหากรุณาคุณ ทรงสอนเวไนยนิกรชนทุกถ้วนหน้า เป๋นนาถะอันเอกของโลก ข้าพเจ้าตังหลายขอถวายอภิวาท พระผู้มีพระภาคเจ้าพระองค์นั้น ว่าพร้อมกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ พระธรรมเป๋นกำสั่งสอนของพระพุทธเจ้า เป๋นสัจธรรมอันผาเสริฐ ทนต่อก๋านพิสูจน์ทุกกาละทุกสมัย เป๋นนิยานิกธรรมสามารถน้อมนำผู้ประพฤติปฏิบัติ หื้อป๊นจากตุ๊กข์ประสบสันติสุขได้จริง ปวงข้าพเจ้าตังหลายขอนอบน้อมพระธรรมอันประเสริฐนั้น ว่าพร้อมกั๋นเน่อ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า เป๋นผู้ปฏิบัติดี ปฏิบัติตรง ปฏิบัติควร ปฏิบัติชอบ เป๋นพยานในพระธรรมกำสอนของพระพุทธเจ้า ว่าปฏิบัติต๋ามได้จริง มีผลประเสริฐจริง เป๋นศาสนทายาทสืบต่ออายุพระพุทธศาสนา มาตราบเท่าทุกวันนี้ ข้าพเจ้าตังหลายขอนอบน้อมนมัสการพระสงฆ์หมู่นั้น ว่าพร้อมกั๋นว่า สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ ป้อแม่ผู้มีพระคุณอันสูงสุด ป้อ 21 กุนแม่ 12 ได้หื้อเฮาต้านตังหลายได้กระทำบำเพ็ญ ได้ฮู้ดี ฮู้ชั่ว ฮู้เผ็ด ฮู้เก็ม ฮู้ส้ม ฮู้หวาน เ ป๋นครูกู้แรกของเฮาในชะต๋าจีวิตของเฮา เฮาต้านตังหลายเคารพกราบไหว้ เคารพในป้อในแม่ด้วยความเคารพอย่างสูงสุด ว่า มาตาปิตโร วันทามิ กราบ ครูบาอาจ๋ารย์ ครูเก๊า ครูป๋าย ครูต๋าย ครูยัง อาจาริยะ อาจาริยัง สั่งสอนยังโลกิยะ โลกุตตระ หื้อเฮาต้านตังหลาย ได้ฮู้สิ่งใดชั่ว ได้ฮู้สิ่งใดดี ได้ฮู้สิ่งประโยชน์ส่วนรวมส่วนตั๋ว เฮาต้านตังหลาย ไปครูบาอาจ๋ารย์เป๋นผู้แนะนำพร่ำกล่าว ข้าพเจ้ากราบไหว้ด้วยความเคารพ คุณูปการโร วันทามิ กราบ อันนี้กราบพระเจ้าห้าพระองค์ มีความเข้าใจ๋แล้วก็น้อมนมัสการพระพุทธเจ้าว่า ข้าพเจ้าจะฮักษาไว้และปฏิบัติได้ปฏิบัติดีต๋ามสมควร ต่อไปก็สมาทานแก้วห้าโกฏาก หื้อเป๋นมงคลกับตั๋วกับต๋นเฮาต้านตังหลาย เพราะเฮาต้านตังหลายนั้นมีพระเจ้าห้าพระองค์ได้กั๋นเถิงวันนี้ ก็เพราะว่าเฮามีความเคารพ มีความเลื่อมใสในต้านเหล่านั้นมาโดยตลอด จึงทำหื้อเฮาต้านตังหลายมีวิถีชีวิตรุ่งเรืองเจริญก้าวหน้าในสิ่งอันตี้เฮาต้านตังหลายปรารถนาเป๋นลำดับลำดา ถ้าเฮาบ่มีต้านเหล่านี้ ก็กึ๊ดว่าเฮาต้านตังหลายนั้นก็คงจะบ่มีจุดยืนเป๋นของตั๋วเก่า ฉะนั้นตั้งอกตั้งใจ๋ โยขันแก้วสามห้าโกฏากเน่อ โย สันนิสินโน วะระโพธิมูเล มารัง สะเสนัง มะหันติ วิจโย สัมโพธิมัคคัญจิ อานันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัตถังคิโก อริยะปะโท จะนานัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะมะละปะหีโน คุณะหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง สาธุ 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 โอกาสะ ภันเต ข้าแต่พระปัญจรัตนะผันแผ้ว พระแก้วเจ้าห้าประก๋าน ต๋นทรงอนันตาธิคุณญาณหาตี้สุดบ่ได้ ผู้ข้าก็ไหว้และสักการะปู๋จา โดยว่าวันนี้ก็หากเป๋นวันดี ทิถีอันวิเศษ เหตุว่าเป๋นวันอังคารตี้ 3 เดือนพฤศจิกายน พุทธศักราช 2563 ข้าพเจ้าตังหลายหมายมีสมณศรัทธาและมูลศรัทธาได้เปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า เวลาทุ่ม 20 เถิง 4 ทุ่ม ประจ๋ำคืนวันอังคาร อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ เวียงเวฬุคาม ป่าซาง นครหริภุญชัยแก้วกว้าง เบอร์โทรศัพท์ 086 187 5325 086 187 5325 จะได้นำพาญาติโยมตังหลายสมาทานแก้วห้าโกฏาก ยอมือ 10 นิ้วนบน้อมไหว้ ตั้งหว่างคิ้วกายเกศา แทนดอกไม้ธูปเตียนตังหลาย ปฐมวิภาคเบื้องต้น หนตี้ผู้ข้าตังหลายปู๋จามังยังพระมุนี สรีสัพพัญญู พระพุทธเจ้าเป๋นประธาน ต๋นล้ำเลิศยิ่งกว่าคนและเทวดาตังหลาย ทุติยโกฏากถ้วนสอง ขอน้อมถวายปู๋จายังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน 10 กับตังพระปริยัติธรรมอันโอฬารเลิศแล้ว อันเป๋นดวงประทีปแก้วส่องหนตาง ตติยวานขันธ์ปูนถ้วนสามแถมเล่า ผู้ข้าตังหลายปู๋จายังอริยสังฆเจ้า หมายมีพระมหาอัญญาโกณฑัญญะโคตรเก๊าเงา เอตาระหิ ตราบต่อเต้าเถิงสังฆสมุติ สังฆเจ้าเป๋นปริโยสาร จตุทวารขันธ์ปูนถ้วนสี่ งามล้นตี้บ่อาจจะสังขยา ผู้ข้าตังหลายน้อมนมัสการกราบไหว้พระสมถกรรมฐาน และวิปัสสนาธรรมกรรมฐานดวงวิเศษ อันเป๋นเหตุหื้อสัตว์ไปฮอดเวียงแก้วยอดมหาเนรปาน ปัญจมวารขันธ์ปูนถ้วนห้า ผู้ข้าตังหลายน้อมนมัสก๋านสัง ยังครูบาอาจ๋ารย์ผู้สั่งสอนยังสมถกรรมฐาน และวิปัสสนาธรรม กรรมอันแก่นกล้า บ่หื้อข้าพเจ้าตังหลายได้ปู๋จายังกรรมฐานวิปัสสนาธรรมดวงวิเศษ อันเป๋นเหตุหื้อสัตว์ไปฮอดเวียงแก้วยอดมหาเนรปาน อาจโยมังภันเต อัจจคมายถาภะเร ยถามูฬเห ยถาอกุสะเล เย มะยังพุทธาธิรัตนตยังอนุกัมปัง รัตนปัญจกัง อนุกัมปัง อุปาทายะปฏิคัมมันตุ อายติงสังวโรยามะ อายติงสังวริสสามิ นะมุ นะปุเนวังกริสสามะ สัพพังโตสังขมันตุโน เอาละ ญาติโยมสาธุชน ได้ยินได้ฟังแล้วก็ปากั๋นสวดมนต์บางบทบางประก๋านเน่อ ก่อนตี้เฮาต้านตังหลายจะเข้าสู่นิทรา เป๋นมังคละกับตั๋วกับต๋นเฮาทุกคน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ สะระณะกะมะนัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ โย สันนิสินโน วะระโพธิมูเล มารัง สะเสนัง มะหันติง วิชโย สัมโพธิมาคัญจิ อะนันตัญญาโน โลกุตตะโม ตัง ปะนะมามิ พุทธัง เยจะ พุทธา อะตีตา จะ เยจะ พุทธา อะนาคตา ปัจจุปันนา จะ เย พุทธา อะหัง วันทามิ สัพพะทา อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมะนุสสานัง พุทโธ ภะคะวาติ พุทธัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ธัมมัง สะระณัง พุทธัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหตุ เม ชะยะมังคะลัง อุตตะมังคะนะ วันเทหัง ปาทะปัง สุวะรุตตะมัง พุทเทโย คะลิโต โทโส พุทโธ คะตุตัง มะมัง อัฏฐังคิโก อะริยะปะโท จะนานัง โมคคัพพะเวสายะ อุจุกะมะโก ธัมโม อะยัง สันติกะโร ปะนีโต นิยานิโก ตัง ปะนะมามิ ธัมมัง เยจะ ธัมมา อะตีตา จะ เยจะ ธัมมา อะนาคตา ปัจจุปันนา จะ เย ธัมมา อะหัง วันทามิ สัพพะทา เยจะ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ ธัมมัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหตุเม ชะยะมังคะลัง อุตตะมังคะนะ วันเทหัง ธัมมัญจะ ทุวิทัง วะรัง ธัมเม โย คะลิโต โทโส ธัมโม คะตุตัง มะมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะมะระปะหีโน คุเณหิ เนกิหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง เยจะ สังฆา อะตีตาจะ เยจะ สังฆา อะนาคตา ปัจจุปันนาจะ เย สังฆา อะหัง วันทามิ สัพพะทา สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ สังฆัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวาเจนะ โหตุ เม ชะยะมังคะลัง อุตตะมัง เขนะ วันเทหัง สังฆัญจะ ทุวิทุตตะมัง สังเฆ โย คะลิโต โทโส สังโฆ คะตุตัง มะมัง อิเจวะมะตันตะนะมัสสะนะยัง นะมัสสะมาโน รัตนะตะยัง ยัง ปุญญาภิสันทัง วิปุลัง อะระทัง ทัสสานุภาเวนะ อะตันตะราโย เยจะ พุทธา อะตีตาจะ เยจะ พุทธา อะนาคตา ปัจจุปันนาจะ เย พุทธา อะหัง วันทามิ สัพพะทา เยจะ ธัมมา อะตีตาจะ เยจะ ธัมมา อะนาคตา ปัจจุปันนาจะ เย ธัมมา อะหัง วันทามิ สัพพะทา เยจะ สังฆา อะตีตาจะ เยจะ สังฆา อะนาคตา ปัจจุปันนาจะ เย สังฆา อะหัง วันทามิ สัพพะทา เยจะ ปาทา อะตีตาจะ เยจะ ปาทา อะนาคตา ปัจจุปันนาจะ เยจะ ปาทา อะหัง วันทามิ สัพพะทา เยจะ ธาตุ อะตีตาจะ เยจะ ธาตุ อะนาคตา ปัจจุปันนาจะ เย ธาตุ อะหัง วันทามิ สัพพะทา เยจะ ธูปา อะตีตาจะ เยจะ ธูปา อะนาคตา ปัจจุปันนาจะ เย ธูปา อะหัง วันทามิ สัพพะทา เยจะ โพธิง อะตีตาจะ เยจะ โพธิง อะนาคตา ปัจจุปันนาจะ เย โพธิง อะหัง วันทามิ สัพพะทา เยจะ รัตนะปัลลังกัง อะตีตาจะ เยจะ รัตนะปัลลังกัง อะหัง วันทามิ สัพพะทา เยจะ พิมพา อะตีตาจะ เยจะ พิมพา อะนาคตา ปัจจุปันนาจะ เย พิมพา อะหัง วันทามิ สัพพะทา เยจะ โมลี อะตีตาจะ เยจะ โมลี อะนาคตา ปัจจุปันนาจะ เย โมลี อะหัง วันทามิ สัพพะทา เยจะ เกสา อะตีตาจะ เยจะ เกสา อะนาคตา ปัจจุปันนาจะ เย เกสา อะหัง วันทามิ สัพพะทา เยจะ ทันตา อะตีตาจะ เยจะ ทันตา อะนาคตา ปัจจุปันนาจะ เย ทันตา อะหัง วันทามิ สัพพะทา เยจะ จุฬามะณี อะตีตาจะ เยจะ จุฬามะณี อะนาคตา ปัจจุปันนาจะ เย จุฬามะณี อะหัง วันทามิ สัพพะทา ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ ปัญจะมาเร ชิโนนาโถ ปัตโต สัมโพธิมุตตะมัง จตุสัจจัง ปะกาเสสิ ธัมมะจักขัง ปะวัตตะยิ เอเตนะ สัจจะวาเจนะ โหตุโน ชะยะมังคะลัง เอเตนะ สัจจะวาเจนะ สัพเพมารา ปะรายันตุ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ อัปปะมาโนพุทโธ อัปปะมาโนธัมโม ปะมาโนสังโฆ พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ กัมมะฐานังเมนาถัง กัมมะฐานะทายกาจาริโยเมนาโถ อัตถิอิมัสสมิง กาเย เกสา โลมา นะขา ทันตา ตะโจ มังสัง นัง นะหารู อัตถิ อัตถิ มิจจัง วัคคัง หัตถยัง ยัคขะนัง กิโลมะกัง ปิหะกัง ปะปะสัง อันตัง อันตะคุณัง อุตตะริยัง กะลิสัง ปิตตัง เสมหัง ปุพโพ โลหิตัง เสโท เมโท อสุวาสา เขโล สิงคานิกา ราชิกา มุทัง มัตตะเก มัตตะรุงคันติ ติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา สีลปารมีสัมปันโน สีลอุปปารมีสัมปันโน สีลปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมปารมีสัมปันโน เนกขัมมอุปปารมีสัมปันโน เนกขัมมปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐานปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน โส ภะคะวา อิติปิ อะหัมปิ โข มิ จาติธัมโม จาติอนาทิโต หันทะหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสา เตวะ ตูตะยามะหัง อะหัมปิ โข มิ จาราธัมโม จารังอนาทิโต หันทะหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสา เตวะ ตูตะยามะหัง อะหัมปิ โข มิ พยาธิธัมโม พยาธิงอนาทิโต หันทะหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสา เตวะ ตูตะยามะหัง อะหัมปิ โข มิ ทุกโข ธัมโม ทุกโข อนาทิโต หันทะหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสา เตวะ ตูตะยามะหัง อะหัมปิ โข มิ มะระณะธัมโม มะระณังอนาทิโต หันทะหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสา เตวะ ตูตะยามะหัง เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อาราเม ตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจโสสุง ภะคะวา เอตะทะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ บะหุลีกะตายะ ญาณิกะตายะ วัตถุกะตายะ อนุฏฐิตายะ ปะริจฉิตายะ สุสะมารัตถายะ เอกาทะสานิสังสา ปะฏิกังขาติ อิทะมะโวจะ ภะคะวา อะตะมะนา เต ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุนติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโต ปาปะกะโหตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโต ปาปะกะโหตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโต ปาปะกะโหตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต อะหัง สุขิโต โหมิ อะหัง นิทุกโข โหมิ อะหัง อะเวโร โหมิ อะหัง อะพยาปัจโจ โหมิ อะหัง อะนีโฆ โหมิ อะหัง สุขี อัตตานัง ปะริหารามิ สัพเพ สัตตา อะเวรา โหนตุ อะพยาปัจจา โหนตุ อะนีฆา โหนตุ สุขี อัตตานัง ปะริหารันตุ เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมคำสอนจากรายการเสียงธรรมก่อนหลับต๋า ช่วงแห่งก๋านสังวาสสวธยาย พุทธคุณ ธรรมคุณ สังฆคุณ ต๋ามระบบระเบียบ ต๋ามระบบระบอบ ต๋ามจารีตฮีตฮอย ต้านตังหลายได้ฟังส่วนแห่งก๋านกล่าวสมาทานศีลห้า ไหว้พระพุทธ ไหว้พระธรรม ไหว้พระสงฆ์ กล่าวกำสมาทานศีลห้า หรือศีล 10 หรือศีล 227 แล้วแต่โอกาสจังหวะเวลา บุญบารมีเป๋นสิ่งตี้เฮาต้องกวัดแกว่งแสวงหาเป๋นลำดับไป เพราะฉะนั้นได้แผ่เมตต๋าต๋ามสมควร ทั้งนี้ทั้งนั้นก่อนจบรายก๋านคืนนี้ก็จะได้นำปาญาติโยมแผ่เมตต๋า แผ่ผายายบุญ ไหว้คุณหลวง สวดอิติปิโส บารมี 30 ทัศ ตี้เฮาได้สวดสืบๆ กั๋นมา หื้อแล้วเสียยังกรรมกรรมผาถนาเน่อ ช่วงนี้เป๋นช่วงตี้สอง จะได้เตสนาธรรม เรื่องรักษาตั๋วรอดเป๋นยอดดี เป๋นธรรมเตสนาพื้นบ้านล้านนา อาตมาภาพก็จะเตสนาธรรมไปต๋ามนั้น อันญาติโยมฟังไปเน่อ ตั้งใจ๋ฟังน้อมจิตน้อมใจ๋ อุทิศส่วนธรรมสวนานิสงส์เถิงป้อเถิงแม่ เถิงอดีตสามี เถิงอดีตภรรยา เถิงหล่อเนื้อเจื้อไข เลือดเนื้อเจื้อไข ตี้เขาได้ล้มหายต๋ายจาก ได้เกิดอุบัติเหตุหลายสิ่งหลายประก๋าน วิถีชีวิตเฮากว่าจะมาเถิงวันนี้ ทำวันนี้ให้ดี ไม่ต้องรอฟ้าจักสดใส ห่วงและกำลังใจเราต้องดูตัวเองเป็นอันดับแรก อัตตาหิ อัตตโน นาโถ ตนแลเป็นที่พึ่งของตน โกหิ นาโถ ปะโร สิยา ก็ใครอื่นใครเล่าจะได้เป็นที่พึ่งของเราชั่วกัปชั่วกัลป์ ตั้งใจฟังพระธรรมเตสนา รักษาตัวรอดเป็นยอดดี ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อินัน อัตตานัญเจติติ อิมัง ธัมมะเตสะนัง สัทธา เพสะกะวะระวะเน วิหะรันโต โพธิราชะกุมารัง อารัพภะกะเทสีติ สาธะโว สัทธาสัพพัญญู พระพุทธเจ้า วิหะรันโต พงยังสำราญแก่ เพกะสะกะวะระเน วิหารจื้อเพสะชะกะราวัน อารัพภะ ก็พาลบโพธิราชกุมารัง ยังโพธิราชกุมาร กะเทสี จึงสำแดงไว้ อิมัง ธัมมะเตสะนัง ยังธรรมเตสนาอันนี้ว่า อัตตานัญเจ ดังนี้เป๋นเก๊า ขอหนุ่มเฒ่าญิงจาย พงคงควายไขว่พาก มีป๊นจากสงสารเถิงนิพพานเวียงแก้วเป๋นตี้แล้วเกษมใจ๋ จุ่งฟังไปแต่ต้นติดสืบจนเถิงปายบัดนี้แด่เต๊อะ ดังได้ฮู้มานี้ไส้ หน่อเต๊าไท้โพธิราชกุมาร หื้อจ้างผู้ชำนาญการฉลาดสร้างผาสาทไสศรี งามดีผาเสริฐจื้อโกทะโกกะธนะเลิศเรืองไร้ บ่เหมือนไส้เมื่อเหมือนไผแต๊ไส้ พับโลกไขว้ไต้จุมปู ยามแลดูสันส่องดังลอยล่องห้องเกหา ต๋นราชาใค่ฮู้จึงถามจ้างผู้ปกแปงว่า หอคำแดงพิราช คือผาสาทไสสีอันงามดีนี้ไซร้ ต้านเกยได้กระทำมาแก่พญาต่างเต๊า หรือแก่เต๊าเมืองใด จ้างก็ใค่บอกเล่าว่า พงเป๋นหลังเก๊าดีหลี ในบุรีต่างไท้ยังบ่ได้กระทำมาหนอ พญาโพธิราช ก็กึ๊ดควาดในใจ๋ว่า กรรมมันไปส่องสะ กันมันไปก่อสร้าง แต่เจ้าจ๊างไก่ต๋า ผาสาทนี้นาสร้างก่อน ก็บ่ห่อนอัศจรรย์ ควรหามันอย่าจ๊าเอา หรือเอาว่าดาบกาเจียงจีน มัดตี๋นมือเสียงขา มัดตี๋นนะ มัดมือมัดตี๋นเสียงขอด หรือหื้อต๋ามบท ต๋ามมันบอดตังสอง หรือว่ามันบ่ปองไปสร้าง พ่องผาสาทกว้างเมืองใด กันคะนิงใจ๋เมี้ยนแล้วก็บอกเสี่ยวแก้ว เตียมตนก็มีหั้นแลนา โสมานะโว อันว่าจายหนุ่มเนา สหายเจ้าโพธิราชกุมาร ฮู้ข่าวสารดั่งอั้น ก็กึ๊ดตอดสันในใจ๋ว่าหนอ หอใจ๋เจ้าจ๊างจักหื้อช่างฉิบหาย คนมี 10 ปะลายนี้ไซร้ นับนั้นก้าบ่ได้ดีหลี ควรไขว่าดี กล่าวอู้หื้อนายช่างฮู้กิริยา กั๋นพิจารณากึ๊ดฮอดก็แซงสอดนิ้วไป แล้วก็ไขโอกาสถามจ้างผู้ฉลาดกระทำก๋าน ว่าผาสาทเจียงคานใหญ่กว้างยังหล่อ ข้างสังจ๊า จ้างก็ตอบถ้อย ว่าผาสาทซอยหอใจ๋บ่หล่ออันใด แต่ไส้เมี้ยนเสียงไขว้ดีงาม ส่วนจายรามหนุ่มเนาก็บอกเล่าอาก๋านว่า เจ้ากุมารโพธิราชจักหื้อต้านพินาศฉิบหาย อย่าอยู่ตอมได้ประมาท จุ่งกึ๊ดขวาดฮอนไสยะสันใดจักรอด จุ่งกึ๊ดฮอดต๋ามพญา จ้างก็จะกล่าวแก้ว่า เขายินดีแต๊ดีหลี ต้านมีไมตรีมาอู้ เฮาฮู้ความนัยยะสันใดจักรอดป๊นจากขอดความต๋าย เฮาจักอุบายกึ๊ดไว้ ต้านอย่าได้มองใจ๋แด่เต๊อะ ยามเจ้ากุมารมารอดต๋า เล็งอาต๋าสอดจะถามว่า ผาสาทงามนี้ไซร้ เมี้ยนเสียงไขว้ว่าดัง เมี้ยนเสียงไขว้ดั่งใจ๋ หรือมีไตอันใดได้ค้างๆ จุ่งกล่าวอ้างไขมา จ้างแซงจ๋าขับไว้ว่า ยังบ่เมี้ยนไขว้ดังหมาย คือลวงลายควักตองงา ตกแต่งยองภายในละเอียดเหลือไว้บ่ใจ้น้อย ข้าจักก้อยเฒ่าทำ ขอเจ้าหอคำยศใหญ่ อดใจ๋ไว้รอลา หื้อคนต่างต๋า ผู้แกว่นนำไปแปนนาบางเบา ว่าบอกหื้อเขาอย่าจ๊าเอามาหื้อข้า เร็วไวข้าอยู่ในแห่งงอง จักแต่งยองเดียวดาย อย่าหื้อหญิงจายหนุ่มเนา หรือเต้าเจ้าบุญนา ขออย่าได้มาสั้น ผ่ออดปากรอดจะถาม ลวงลอยงามมาหลายหลาก ยามกล่าวแก่จะไขว่า ข้ามีใจ๋บ่ตั้ง จักเยียะสังเสียก๋าน จักเมินนานเสียเปล่า บ่เมี้ยนเล่าเร็วไว ส่วนปัจจัยข้าวน้ำกั๋นละกาภาคเถิงตาน ภริยาเจ้าว่า เจ้าภริยาเข้าซอย หรือลูกน้อยหญิงจาย จักคงขวายบ่จ๊าส่งลงมาหื้อต๋ามมี ขอเจ้าบุรีพร่ำอยู่ต๋ามเต้า ข้าอู้ไขกำมาเข้าหอคำโพธิราช ก็อนุญาตจุประก๋าน แล้วแต่งคนหาญน้อยใหญ่ แต่แวดผาสาทไว้จุปาย ย้อนคะนิงหมายกึ๊ดสอดหื้อบ่หื้อ นายจ้างรอดหนีไปก็มีหั้นแลนา ส่วนจ้างผู้ฉลาดอยู่บนผาสาท พางกาพิจารณาแต่งไว้ยังนกอุตตา แล้วทูลสาโอกาสบอกโพธิราชกุมารว่า จ้างผู้ชำนาญก๋านจอมไขว้เป๋นแผลใหญ่นี้ แป๋งนก ใหญ่หนีไปโขงเวียงใจ๋ ใหญ่กว้างเตี้ยงบ่มีจ้างปอสอง ต่างน้ำต๋านองจุผู้ใค่กล่าวอู้หลายประก๋าน ส่วนจ้างผู้จำนาญก๋าน ไปโดยอากาศเวหา ข้ามพาราน้อยใหญ่ ข้ามป่าไม้ดงตาล เถิงหิมพานต์ป่ากว้าง จึงลงก่อสร้างพารา ภายหลังมา บ่จ๊าได้เป๋นเจ้าฟ้า จื้อว่ากันดวหานะ กันดวหานคราชา ดังนี้เป๋นต้น ราชกุมาโรปิ ส่วนกุมารโพธิราช จันจังผู้จะ ทากันจังผู้ฉลาดหนีไป ก็คะนิงใจ๋กึ๊ดขวาด ว่าจักลองภาษาเจียง จักลองภาษาเจียงคี หื้อมีราชองค์การหื้อเป่าไปทั่วดาวเวียงใจ๋ แล้วก็ไปขับไหว้ซึ่งพระบาทไท้สัพพัญญูจา ว่าอธิษฐาน ว่าขออินดูตั๋วยวริญาติ ไปฮับบิณฑบาตโภชนาในพังอากากว้างใหญ่ อันจ้างสร้างไว้ดี หนีไปยามตะวันใส พูกเจ๊ากันพระพุทธเจ้า ยอดสัพพัญญู ต๋นมีมุตูแก่โลก ได้ป๊นโศกโศกา จักเสด็จมาฮอดและฮอดไกล เจ้าผาสาทใหญ่และคุราชกุมารก็อธิษฐานกราบไหว้ ว่าจักข้า ว่ากันข้าจักได้ปุตตาหรือธิดาหน่อเนื้อไว้แสบเจื้อแตนต๋น ขอพระทศพลตี้ไวจุงเสด็จได้เตียวไป เตียวไปแม่นผ้าขาวใสผืนใหญ่ อันข้าผูไว้อย่าเป๋นตางเจ้าหอขวางยศใหญ่ กันอธิษฐานไขว้ใจ๋ก็มีใจ๋ไว้บ่จ๊าสู้แผ่นนา ผ้าผืนนี้แต่ตี๋นธรณีผาสาทเถิงห้องราชโรง กันเหตุเจ้าหอจันทร์นั้นเล่า บ่มีลูกเต้าญิงจาย จึงอธิษฐานหมายกึ๊ดไขว้เป๋น แล้วผูไว้เป๋นตางและนา กันภิกขุสังฆเจ้าตังหลายมากเต้า ตังมีพระพุทธเจ้าเป๋นประธานมาเถิงสถานตี้ไกล ผาสาทใหญ่ไสสี เจ้าบุรีโพธิราชก็อภิวาทมันตารีบไกลกา มาใก้ละบิณฑบาตไว้เร็วปานอธิษฐาน ไหว้ก้มเกล้าขอพระพุทธเจ้าโผดผายพระภิกขุสามเณรตังหลาย นำมาภิกขาหารตังละ เพียงภิกขุตังหลายมวลหมู่ขึ้นไปสู่ปายบน พระทศพลตนซักซวาดบ่ย้ายบาทพันปายแล่นพระเท้า ถวายกราบไหว้ต้านคบไหว้เสียงตี พระมุนีบ่ยัวริยาถือว่าพระเกือบ่ย้ายบาทไกลกา เจ้าแลต๋าผ่อนั้นว่ามหาเถรเจ้าอานนท์ผู้อุปัฏฐากตนอยู่ไกล ฮู้ใคว่สัญญาพระมหาเถระเจ้า ฮู้เงื่อนเก๊าความในจึงจักไปในโอกาสว่าอยู่ ว่าตั๋ว ว่าผ้าปูลวดเป๋นตาง เจ้าหอขวางยศใหญ่ล้อเลียดไว้ เร็วปัน พระเล็งหัน ปายนา ยะบ่ย่ำพาดีหลี เจ้าบุรีโพธิราชหื้อฉลาด เตรียมตนรีบเววนบ่จ๊าล้อ ฮ้อนเมียน ล้อเนียดพาต๋ามกำ พระองค์คำปิ่นเกล้าถือพระพุทธเจ้ายอดจินนามาน กับนายนาการแก่นใจ๋เมียดพาไว้ใส่ไกลก็กล้าไกล ยัวริญาติยกย้ายบาทพันพาย นำภิกขุตังหลาย นำภิกขุหลายมวลหมู่ขึ้นไปสู่ปายบน นั่นแหละนา กาตากั๋นถวายบิณฑบาตเมี้ยนเสียงจาดบัวระมวลแล้ว กาละควรมาฮอด ต๋นเจ้ายอดโพธิกุมารก็ทูลสันก้มเกล้าต๋ามพระพุทธเจ้า ต๋ามพระพุทธเจ้ายอดติโลกาว่า ข้านี้นาเถิงแล้วซึ่งพระต๋นแก้วสัพพัญญู ถ้วนสามตี้ขบไขว่เขานั่งใก้ฟังธรรมตวยต๋ามธรรมะ กำกล่าวชี้บ่หลีกลี้หนีไกล เป๋นสันใดนั้นเล่า พระพุทธเจ้าบ่ขุนนา บ่ไกลต๋า ซ้ำผ้าอันเต๋ม อันต๋นปู๋จาถวายพระบุญภายยอดซอย จึงกล่าวถ้อยจาถามว่า ผ้าผืนงามนี้ไซร้ ต้านอธิษฐานไว้สันใด โพธิรัตน์ก็บ่ใค่เถิงกั๋น แก่พระเป๋นเจ้าต๋น มีพระมุนีกล่าวชี้หื้อเสี้ยงตี้สังกา ว่าเหตุนั้นนา ผ้าใหม่อันปูไว้ดีงาม เฮาจึงบ่ต๋ามเตียวไต่ หื้อเมียดไว้ไกลๆ โพธิราชก็ไขเล่า ถามเล่าว่า ข้าบ่ได้ลูกเต้าญิงจาย จักเป๋นสหายสืบเจื้อ หื้อรั่งเรื้อยาวไปจะลือ เมื่อนั้นสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ จึงใจ๋ต๋าตานต่อว่า ข้าจักมีลูกน้อยหน่อญิงจาย บ่าสมหมายแต๊ไท้ คือบ่มีลูกไว้ตังใจ๋ โพธิรัตน์เจ้าต๋ามไถ่ต่อว่า ข้าบ่มีลูกน้อยหน่อจายญิง ได้เปิ้งปิงยามเฒ่ายามวิบากเก่า สังฆะสัญจาภะคะวา อันว่าพระพุทธเจ้าก็บอกเล่าแล้วไปว่า ย้อนมีใจ๋ประมาทในภาวะจาติเมินนาน เจ้ากุมารยศใหญ่ กัณณานางนาฏไท้ยายา ได้เลาะลาสาประมาท เกิดบ่กึ๊ดอาฆาตพันภัย เกิดมาในจาตินี้ วิบากมันก็หลีกหนีบ่หาย ลูกญิงจายน้อยใหญ่ จึงบ่เกิดได้มา กันไขจ๋าเมี้ยนแล้ว พระต๋นแก้วพิณนา ชินมารจึงจักนิทานเจ้าจี้ว่า เก่าแต๊เดิมมา ว่ามาบอกแก่เจ้าศรัทธาหอคำว่า เมินมาแล้วนำนา บ่น้อยคนนับอ่านร้อยนำมา ลงภาพมวลหมู่แล้ว และออกไปสู่สากร หื้อแล่นจรลอยล่องไปต๋ามท้องวังโว วังธานา บ่ปอนานแต๊ไซร้ เฮือนล่มใหญ่นำนา ก็เพทาแตกไม้ก๋างแม่น้ำคงคา วังหลวงคนปันปวง มวลหมู่จ๋มลงอยู่วังวน หล่อ รอสองคนแต่เก๊า หื้อว่าหนุ่มเนา ผัวเมียส่อ ร้องขาเปียแผ่นไม้ มือก้อยเกาะไว้ลอยไป บ่เมินนานไว้ก็ได้รอดเถิงตี้จอดคน ดอนทราย ป๊นจากตางหมาย ม้วยมอดก็ขึ้นไปยอดราชา เกาะกั๋นมาบ่กว้าง อยู่ก๋างต้าว้างวังสา ต้าน้ำวังใส เล็งบ่ไปไปนา หันตี๋นฟ้าสุดต๋า นกนานาชนิดมวลหมู่ อาศัยอยู่จอมกั๋น มีอนันต์หลายแหล่ อยู่จุแง่อนานา ตังสองขาแสบใส กาเก็บไข่นกได้ยากยามมา เอากิ๋นเป๋นอาจิณนะ แต่เจ๊าข้า ตางคาบเข้าแลงงาย กันไข่นกหลายเสี้ยงขอด บ่เหลือรอดกองต๋า ก็ยับลูกนกมาเลี้ยงใส่ หื้ออยู่ได้เมินไป บ่นานเต้าใด นกน้อยตอดตกถอยจ๊าหายตั๋ว ลูกนกหาบ่ได้ก็ไข่ ด้อยยับนกใหญ่มากิ๋น ย้อนเมาวินประมาทบ่ได้ขาดคืนวัน กันดับขันธ์มูบมูก็ลงสู่อบาย บัดนี้ก๋ายมาเกิดเอาก๋ำเนิดเมืองคน ย้อนกุศลหลายจาติบ่ได้ขาดตวยกั๋น คือนางจอมขวัญหน่อเนา กับตั๋วแห่งเฮาราชกุมาร ก็ย้อนกรรมบั้น กรรมฮึกหาญจาติก่อน จึงบ่มีลูกน้อยอ่อนสายใจ๋ กันว่าไขเมี้ยนแล้ว พระต๋นแก้วยอดมุนี จึงไขวาทีติดต่อว่า ดูราเจ้าหม่อมราชบุตร เจ้าว่าหน่อราชบุตร ในอดีตกระทำก๋านจาติเก่า กันเถิงกาละเมื่อกะ กับต๋นตั๋วแห่งเจ้ากูมี กันเตวีน้อยนาฏ บ่ประมาทวางใจ๋ หรือคนในกึ๊ดฮอด บ่ประมาทราชาปุตตาธิดาน้อยใหญ่ เตี้ยงบังเกิดได้หลายหลาย หลายหมายเต้าว่าญิงจาย อาจาติก่อนบ่ยั้งหย่อนต่างดำ มากระตำกรรมบาปกล้าอันหยาบจ๊าจังไร ปฐมวัยหนุ่มเนาเถิงแก่เฒ่าชรา กรรมตวยมาจ้องหอย จึงบ่ได้ลูกน้อยดังใจ๋ ญิงจายใดประมาทบ่กึ๊ดขวาดอันตราย ใจ๋บ่หมายใฝ่อ้างจักก่อสร้างกุศล หื้อว่าฮักบ่ จื้อว่าบ่ฮักตนแต๊เล่า จึงกล่าว จึงอาจังตั๋วเก่าดีหลี พระมุนีกล่าวดังนี้แล้ว จึงไขขะอู่แก้วเตสนาว่า อันตานัญเจ ปิยัง ชัญญา รักขยะมะ รักขยะนัง สุรักขิตัง ทินนะมา มาจะ มัญญาตะรัง อาญามัง ปฏิกะมายะ บัณฑิโต ติ ติ ดูราต้านผู้ตน ว่าต้านฮู้ตนนะเก่า อันเป๋นตี้ฮักเล่าเหลือหลาย ควรขวนขวายเมี่ยงตลอด ฮักษาตั๋วฮอดแนวไป อันวิสัยนักปราชญ์ ผู้ฉลาดจบทองเงิน อาญามีตี้ปองข้าเจ้า เวลาเหนือไตบ่มีนั้นเล่า ก็เป๋นบ่ฮู้เนื้อบ่ฮู้คิงแลนา อันว่าอาจ๋ารย์นักปราชญ์ผู้ฉลาดจบทอง ฮู้ตำนองแจ้งถี่ อันพระกล่าวจี้เตสนา จึงไขจ๋าเติมแทง หื้อเหื้อแจ้งดีงาม กำว่ายามตังสามนั้นเก๊าเล่า พระปัจเจกเจ้าเตสนาต๋าเจียม จ๋าเตียมมาเปรียบไว้ หื้อหากได้ไวตึงสามยามแล้ว รามหนุ่มเนานักปราชญ์เจ้าตังหลาย เรียกว่าปฐมวัย ดังนี้เป๋นต้นนะ บ่ถอยหนไปตังหน้า ย่อมถัดไปสุดซ้อย ก๋ำลังน้อยถอยหนี กายะอินทรีย์ เฒ่าแก่ต้านกล่าวแก่ว่า ปัจฉิมวัย คหัสถ์คนใดหนุ่มเนาฮักตั๋วเก่าเหลือใจ๋ บ่กล้าใกล้เตียวตอง อยู่แต่ในห้องเกหา มีฝาหนามั่นแก่น ประตู๋แน่นดิดตึดตัน ย้อนใจ๋ผันดันสอด ว่าจักเอาตั๋วรอดภัยมาภัย โพยภัย ต้านก็ไขกล่าวจี้ ว่าบ่แม่นแต๊ดีหลี หรือเจียงจี้เจ้าหมู่ฮักตั๋วเก่านำนา อยู่ในถ้ำคูหาใหญ่ติด ตึดปากลำไว้ดูดี ต้านก็ไขว่าตี้กล่าวจี้ว่าบ่แม่นตี้ต๋ามร้าย คฤหัสถ์หลายน้อยใหญ่เอาใจ๋ใฝ่ตางบุญ หื้อต้านหนุนนำเข้าวัตถุพร่ำต๋ามมี ศีลดวงดีห้าแปด ได้คดแควดกับตั๋ว อย่าเมามัวประมาทละเว้นขาดตางดำ พระองค์คำกล่าวแก่ฮักตั๋วเก่าแต๊ดีหลี เป๋นเจียงจี้เจ้าเจ้าไปอยู่เปล่าดอยตายดาย กองวัดหลายน้อยใหญ่เอาใจ๋ใฝ่จุอันอัน คืนและวันบ่ขาดเอามา บ่ประมาทลาซา ย้อนว่าต้านย่อมจ๋ากล่าวแก่ว่าฮักตั๋วเก่าแต๊ตางธรรม กั๋นว่าหลายครั้ง เอียพระกล่าวจี้สัจจังว่าเป๋นคนจังตั๋วเก่า จักปาตั๋วเข้าอบายเป๋นตุ๊กข์หลายเมื่อซ้อย บ่กล้ากาดก้อยไกลกราแลนา คหัสถ์หลาย นั้นเล่ายามหนุ่มเนาปฐมวัย เอาใจ๋ใส่แต่เล่นบิดวิ่งเต้นไปมา หรือศึกษาศิลปะชาประสาท หื้อได้ฉลาดสรรพก๋าน หื้อจำนาญก๋าน จบจอดลวดได้ละตอดตางมาบุญ ยามอายุหนุ่มมากเต้า ก็คือหากเข้ามัชฌิมวัย ควรใส่ใจ๋อย่างห่างรีบก่อสร้างกุศล หรือเอา หรือพ้องแมว เมามัววันค่ำเจ๊า เสียงลูกเต้าเมียแปง หาคำแดงบาทไทย เปื้อจักใจ๊จ่ายแต๊ดีหลี ตานและศีลบ่สร้าง ได้เว้นห่างเสียไก๋ กั๋นปัจฉิมวัยมาฮอด ก็บ่ควรละตอดตางบุญ หื้อต้านหนุนจะใจ๊ ฮักษาศีลไว้กับตั๋ว กั๋นบ่เมามัว ประมาทบ่เว้นขาดเสียธรรม บ่กระทำตางดี พระก็กล่าวจี้เตสนา กั๋นฮู้จักฮักษาตั๋วเก่า ย่อมปาตั๋วเข้าอบาย ส่วนญิงจายน้อยใหญ่ เอาใจ๋ใส่ตางบุญ หรือหื้อตานหนุนข้าวน้ำ วัตถุพร่ำต๋ามมีศีล ศีลดวงดีห้าแปด มีกฎแควดกับตั๋ว อย่ามัวเมาประมาท อย่าเว้นขาดภาวนา ต๋ามสมควรแก่เวลามาฮอดกำ อากาละมาจอดจ๋อนเติงตัน คันใค่ปันกล่าวแก่ ว่าฮักตั๋วเก่าแต๊ดีหลี จักพาตั๋วหนี อากาหนี กล้าพรากหื้อป๊นจากอบาย สุขสำราญบานเมื่อซ้อย ยามกาดก้อยมรณา ยามบุญย่อมปาเมื่อเกิด ตี้ประเสริฐเกษมใจ๋แลนา อัตตลักขณกถา นิฏฐิตา กิริยาสังวรรณนาวิเศษ จ๋าฮ้องเหตุ อัตตลักขกถา ฮักษาตั๋วรอดเป๋นยอดดี ก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแล เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังธรรมเตสนา เรื่องรักษาตั๋วรอด ได้สวดมนต์ ได้ไหว้พระ ได้สมาทานแก้วห้าโกฏาก ตั้งแต่เลิกเริ่มดนตรีมา เอาเนอะ แรกเริ่มเดิมทีหัวต้นมาแล้ว ฟังแล้วเป๋นอาหารใจ๋กับทุกคน อาหารก๋ายนี่เฮาเซาะได้ตลอดเวลา หิวเมื่อใดก็ไปเซเว่นเนาะ สะดุ้งตื่นมืนต๋าก็ไปเซเว่น แม้กระทั่งจะเข้าหลับเข้านอนก็ยังไปเซเว่นแถมอยู่ ญาติโยม เพราะฉะนั้นก็ถือว่าแต่ละคนแต่ละท่าน เป๋นตี้เข้าใจ๋ในสิ่งต่างๆ เหล่านี้ เพราะฉะนั้นญาติโยมสาธุชนได้ยินได้ฟังแล้ว เป๋นจาใดเนาะ ลองโทรศัพท์กั๋นทักทายกั๋นเข้ามาเนาะ 0861875325 ช่วงตี้หนึ่งนี้เปิดสายหื้อญาติโยมสัก 10 นาทีเนาะ ช่วงตี้หนึ่งนะ กะเดี๋ยวช่วงตี้สองก็จะเปิดสายช่วงตี้หนึ่งให้เรียบร้อยแล้ว ก็จะพักสัก 2-3 นาที แล้วก็จะช่วงตี้สองเป๋นธรรมบรรยายเนาะ 0861875325 เป๋นจาใดพ่อง เทศกาลงานทำบุญ เดือนยี่เป็งผ่านไปแล้ว บางตี้ก็ยังมีต้มๆ ตั้มๆ อยู่เนาะ ก็ถือว่าอนุรักษ์ฮักษากั๋นไป บุญก็ตานกฐินอะหยังต่ออะหยังกั๋นมากมายหลายตี้ แม่จันดี เจ้า ฟังอยู่เน่อ ม่วนดี เข้าใจ๋ดีเนาะ เข้าใจ๋ดี เป๋นก๋ำลัง บ่ได้ฟังมันนอนหลับอะค่ะ อะไรค่ะ รายก๋านอื่นก็ฟังอยู่เนาะ ฟังสถานีจบเหมือนกั๋น เจ้า เจ้า สถานีจบก็ฟัง พูดเรื่อยอะไรก็เดี๋ยวก็หลับละ เจ้า เจ้า เป๋นก๋ำลังใจ๋ ฟังหมดอะ ก็เดี๋ยวจะมีแถมหน้อย เจ้า ฟังจ๋นจบก่อนนะ เจ้า เจ้า เป๋นก๋ำลังใจ๋แม่เน่อ เจ้า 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 เป๋นก๋ำลังใจ๋ต้านเขาเน่อ อนุโมทนาแม่จันดี ป่าก้างสันทราย สายตี้หนึ่ง สายตี้สองโทรเข้ามาเน่อ ดอยสะเก็ดสันทราย เปิ้นฮ้องหยังก่อ ปะแม่ออน สันกำแพง แม่แตง แม่ริม หางดงเน่อ โทรเข้ามาเน่อ สารภี สารภีนี่เงียบเมินเน่อ ปี้หนานสารภี แม่จัน แม่อะหยังก่อ สารภีอะ หายแซ็บนะ วันไปอัน 96 ก็บ่ปะกั๋นเน่อ ก็คงจะสุขสบายกั๋นทั่วหน้าเน่อ มีอันใดอันนึ่ง ทักทายกั๋นมาได้เน่อ 0861875325 ต้านโทรเข้ามาก็เป๋นตี้เข้าใจ๋กั๋น รายก๋านนี้เป๋นส่วนนึ่ง ตี้นำเอิ้นเจริญพรหื้อญาติโยม โทรกั๋นเข้ามาเป๋นสายตี้หนึ่ง สายตี้สอง ใผจะโทรเข้ามาก็โทรเข้ามาเน่อ ช่วงแรกนี่ก็เข้าใจ๋กั๋นอยู่เนาะ ช่วง 2 ทุ่ม 2 ทุ่มป๋าย ทุ่มเกิ่ง 2 ทุ่มเกิ่งนี่นะ บางต้านก็กิ๋นข้าวเดิ็ก บางต้านก็มีภาระ เช็คหั้นเช็คนี่ ตรวจหั้นตรวจนี่ เรื่องก๋านเรื่องงาน งานในบ้านก็ต้องดูแล จะไปลืมตี้สำคัญ จะไปลืมแจ้ข้าวมา ข้าวมาน้ำเนาะ วันพูกนี่ก็จะต้องไปทำงานกั๋นอยู่เนาะ เป๋นวันปุ๊ด วันนี้เป๋นวันอังคารนะ ยี่ 60 เสียอังคารัง เสียวันอังคาร ญาติโยมสาธุชนก็ปฏิบัติภาระหน้าตี้ วัดจ๊างก๊ำก็ถือโอกาสประชาสัมพันธ์เน่อ มาฮับสายก่อนเนาะ แม่น้อยพัชรี กราบ ฟังกั๋นอยู่เนาะ อาจ๋ารย์ อันฟังอยู่เจ้า ธรรมะนี่ทำหื้อจิตใจ๋ ใจ๋เย็นใจ๋ ม่วนอกม่วนใจ๋เนี่ยเจ้า จุ่มเนื้อเย็นใจ๋เนาะ เจ้า จุ่มเนื้อเย็นใจ๋ดีแต๊ๆ เลยเจ้า ฮะ ยาปากนึ่งเนาะ อาหารใจ๋ทำหื้อสุขสบายใจ๋ อาหารก๋ายก็หื้อมีก๋ำลังเนาะ เจ้า อาหารใจ๋ก็หื้อมีใจ๋เข้มแข็งอดทน ได้อยู่ เวลาเหนื่อยท้ออย่างนี้นึกเถิงธรรมะมันก็ทำหื้อจิตใจ๋เข้มแข็งดีเหมือนกั๋นนะเจ้า เจ้า เหมือนกั๋น อนุโมทนาเน่อ เจ้า เจ้า ฟังกั๋นต่อไป ก๋ำลังใจ๋หื้อต้านเน่อ เจริญปอน แม่น้อยพัชรี ธนูจันทร์เนาะ เปิ้นก็น้อยสมจื้อ แล้วเปิ้นบ่ใจ้ตั๋วใหญ่เนาะ 0861875325 บ้านร้องต้นขาม โทรเข้ามาใหม่เน่อ ตะกี้มันก่ำลังติดสายอยู่ 0861875325 นึ่งเสียงนึ่งสาย นึ่งก๋ำลังใจ๋กั๋นทุกคน อยู่จุดไหนม่องใด โทรกั๋นเข้ามาเน่อ เวลาช่วงแรก ฮับสายช่วงตี้แรก เจริญปอน กราบนมัสการเจ้าต้าน ฟังกั๋นอยู่เนาะ ฟังอยู่เจ้า ฟังหลับละกั๋นเน่อ บ่หลับเจ้า 4 ทุ่มปะค่ะ เจ้า เจ้า โมทนาโตย เจ้า เป๋นก๋ำลังใจ๋ต้านเจ้า เจริญปอน อ่ะ แม่อุ๊ยอุ่นแปงหลวง ไหว้สาเจ้า พระอาจ๋ารย์ ฟังอยู่ ได้ฟังอยู่อะ ได้อันสวดมนต์ตั้งแต่เริ่มต้นๆ มาแล้วเนาะ เจ้า ก่ำลังจะสวดมนต์บ่าเดี่ยวเนี่ยนะ แล้วก็จะนอนละ เพราะหลานเขาไปแอ่วปากใต้อยู่ มาเจ้าเดียวไป แต่เมื่อวันศุกร์มื้อแลงว่า บ่กลับมาเจ้าบ่าเดี่ยวอะ ลูกสาวมานอนตวยเนี่ย เจ้า เจ้า โมทนาเน่อแม่เน่อ เจ้า เจริญปอนเนาะ เจ้า แม่ ยายก็เหมือนกั๋นเน่อ เจ้า เจ้า เจริญปอนเนาะ เจ้า อ้าว 0861875325 โทรกั๋นเข้ามาเน่อ นึ่งเสียงนึ่งสาย นึ่งก๋ำลังใจ๋ บางคนเปิ้นก็บ่ได้โทร 0861875325 เนาะ ส่วนอยู่จุดไหนม่องใดก็โทรกั๋นเข้ามา เป๋นก๋ำลังใจ๋หื้อทุกคนตี้ตั้งใจ๋ฟังธรรมะ เป๋นน้ำธรรมกำสอนในตางพระพุทธศาสนา โยมแม่ศรีลาโทรเข้ามาใหม่เน่อ 0861875325 นึ่งเสียงนึ่งสายนึ่งก๋ำลังใจ๋ ท้อได้อย่าถอย ถ้าถอยก็ค่อยถอย เจริญปอน เจริญปอน นมัสการเจ้า นมัสการเจ้า ฟังอยู่เนาะ ฟังอยู่เนาะเจ้า เจ้า ฟังหลับละกั๋นแล้วเน่อ ใจ๋ดีเจ้า เจ้า เจ้า เดี๋ยวฟังช่วงตี้สองต่อเนาะ เจ้า โมทนา ตั้งใจ๋เนาะต้านเน่อ อยู่ตางใดเนี่ย อยู่ ปตท. เลย ปตท. มาเนี่ย อ๋อ ปตท. เนาะ อำเภอเมืองเนี่ยค่ะ เจ้า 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 ไปลอกต๋าเนาะ เจ้า เจ้า พวกไปหาหมอต้าน เจ้า เจ้า ปันหอมปันหายเน่อ หินนะต้าน เจ้า เจ้า หมอ นัดแหมละ เจ้า เจ้า ไปเรื่อยอะต้าน เจริญปอนเน่อ เจ้า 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 โยมแม่สารภี ฟังกั๋นอยู่เนาะ เจ้า เป๋นกำ เข้าใจ๋ดี เจ้า เข้าใจ๋ดี เจ้า เดี๋ยวช่วงตี้สองจะเป๋นธรรมะบรรยายเน่อ เจ้า เจ้า เจริญปอนเนาะ เจ้า เจ้า ไหว้สาเจ้า อ้าว เจริญปอน ช่วงนี้พักสักกำเน่อ สัก 3 นาที ก็เดี๋ยวจะอยู่ต่อเนาะ แหมยาวนะ ยาวไป ยาวไป ช่วงนี้พักฉันน้ำสักกำ ฟังเพลงสักหน่อยก่อนเน่อ เว้นวรรคเต้าอี้ก่อนเน่อ พุทธมามกา มีพระไว้ในดวงใจ ไม่มัวหลงใหล สิ่งใดแม้มาล่อลวง ไม่ไปพันผูก อบายมุขทั้งปวง ก้าวได้ลุล่วง ผ่านพ้นจากผลตั้งใจ ถือครอบครัวเป็นหลัก ครองรักคู่ครองคนเดียว มั่นคงแน่นเหนียว รักเดียวเพียงพออุ่นไอ ศีลห้ายึดมั่น ปัญหาเป็นอันหมดไป ผุดผ่องสดใส ไม่